입니다. 오늘 제가 친구랑 롯데시네마에 가서 영화 보고 지금 오는 길이에요. 와, 그림자. 인사 좀 해줘, 규리야. 네, 제 친구 규리입니다. 지금 완전 어두워요. 지금 301번, 302번, 303번까지 롯데시네마에서 여기 아산 구청까지 운행을 해요. 완전 추워 죽는 줄 알았어요. 지금 친구를 데려다 주는 길이에요. 무섭다고 해서. 제 친구 규리가 오늘 처음 버스 타본대요. 재밌대요. 난 재미없는데. 여러분 옆에서 뭐라고 하는지 아세요? 빨리 찍기나 해. 제가 다음에 제 친구 혜인이 또 등등 몇 명 됐고 토요일에 UCC 학교 괴담을 만들 거예요. 규리야, 너 참여할 거야? 네, 규리도 참여한다네요. 유튜브에 올릴 거예요. 괜찮나요? 얼굴 나왔을 텐데. 괜찮나요? 안 돼요. 왜 안 돼? 그럼 귀신 알려봐. 머리카락 앞으로 해놓고. 안 되겠다. 너 머리카락이. 안 되네. 그럼 네가 카메라 감독 하려고? 카메라 감독 따로 있는데. 그래, 안 할 거야? 나 완전 좋아, 버스 타니까. 재밌지, 친구랑 타니까. 나 혼자 탈 땐 재미없었지. 또 영상 하나 찍으래. 이제 햇빛이 있어가지고 플래시를 껐습니다. 추워. 야, 쟤 옹이 아니야? 많이 크네. 여러분, 저 고양이 저희 강아지야. 야, 성정 아니야, 쟤? 만졌다. 영상 만져볼라? 만져보자. 나무야, 괜찮아. 귀여워. 안녕. 이겼어. 뭐야, 쟤? 아저씨한테 말하자. 아저씨, 안녕. 고양이 들어왔어. 고양이 들어왔어 또? 네. 우리가 잡으려다가. 어디 갔어? 여기요. 야, 나와. 고양이 잡으러 나오니까. 여기 나올 것 같은데? 둘이 아빠가 여기 막아. 절로 들어왔다. 아저씨 아닌 고양이에요? 빨리 잡아갖고 안 되네. 빨리 들어가자. 여기 있나? 여기 있다. 가봐봐. 고양아. 에헤. 잡았다. 무거워. 옹이야. 귤이야. 잡아. 고양아. 귤이야, 내 가방 좀. 여러분, 고양이 잡을 출동. 이 고양아! 이 밤에 무슨 난리를 치려는 거니? 나갈 데도 없다! 일로와! 잡았어. 규리야, 잡았어. 어떡해, 오늘. 잡았어. 귀엽다. 뭐야, 저래. 저희 일로 나가면 안 돼요? 빨리 가자, 빨리 가. 안녕히 계세요. 갖고 싶은데 잡아야 돼. 야, 우리 집 고양이랑 똑같은데?
저 고양이 왜 저딱 버려졌어요? 야, 쟤 다시 오는 거 아니야? 규리야, 한번 가볼래? 규리야, 완전 재밌는데 이거? 근데 그 고양이가 저렇게 우리 엉덩이 또 때렸어. 제 고양이 저희 집 고양이 키우다가 도망쳤거든요. 여기로 아저씨가 내쫓았는데. 여기로 내쫓은 거 맞지? 여기서 내쫓은 거 맞지? 여기? 오늘부터. 야, 잡아갖고 와봐. 내가 얼굴 안 나오게. 여러분, 지금 고양이를 잡고 있어요. 잠시만 기다려주세요. 지금 저 끝에 규빈이가 가 있습니다.